హాయ్ అండి. ఇది వచ్చేసి నేను మంచి స్పైసీ చికెన్ ఫ్రై చేస్తున్నానండి ఈరోజు. దీంట్లో చాలా తక్కువ ఇంగ్రీడియంట్స్ ఉంటాయి, కొంచెం ఆయిల్ అయితే ఉంటుందండి. మీరు నాన్ స్టిక్లో చేసుకుంటే ఆయిల్ తక్కువ పడుతుంది. సో నేనైతే ఇనుప ముక్కుడులోనే చేస్తాను. నాకైతే కొంచెం ఆయిల్ ఉన్నా కూడా ఓకే, ఎప్పుడైనా అలా అనిపిస్తుంది తినాలని. సో దీంట్లో ఏం లేదండి, జస్ట్ సింపుల్ చికెన్ కడిగేసుకోండి. ఆయిల్ బాగా వేడిన తర్వాత కొంచెం సాజీరా ఉన్న లవంగాలు వేసేసి చికెన్ వేసేయండి. బాగా డీప్ ఫ్రై చేసేసుకోండి, లైట్ గోల్డ్ కలర్ వస్తుంది. అప్పుడు అల్లం, వెల్లుల్లి, ఉప్పు, కారం కొంచెం మంచిగా వేసుకోండి, స్పైసీగా ఉంటుంది. ధనియాల పొడి, గరం మసాలా, కొంచెం పెప్పర్ పొడి వేసేయండి. సో బాగా డీప్ ఫ్రై అయిన తర్వాత కొంచెం ఎండింగ్లో పచ్చిమిర్చి వేసుకోండి, బాగుంటుంది మంచికి. మధ్య మధ్యలో చికెన్తో అలా కొరుకుతూ ఉంటే బాగుంటుందండి. సో ఇది ఎలా బయటికి వెళ్ళి తెచ్చుకోవచ్చండి, తెచ్చుకుంటాము. కానీ బయట నుంచి తెచ్చుకునే కొంచెం